거짓말 안 들려도 괜찮을 것 같애. 진짜야. 불어오는 바람에 느껴지는 떨림에 설렘을 할 날 삼아서 난 눈을 떠 달콤해진 공기에 타사로운 햇살을 널 떠올리며 어느새 뭔데 껴들어 그만하고 우리 앞에서 좀 꺼지라고. 우리? 오빠. 알잖아. 승주 마음은 오빠랑은 달라. 나랑 승주는 그래도 한때나마 사랑했었고. 그게 너랑 나의 차이야. 뭐라 그랬어? 차이. 그래. 네 말이 다 맞다. 엄지야. 이리 일어나봐. 엄지의 잘못자. 엄지야. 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 감사합니다.